హలో ఆల్, ఈరోజు మేము చందానగర్లో రీసెంట్గా ఓపెన్ చేసిన మల్టీ కుషన్ రెస్టారెంట్ యునైటెడ్ తెలుగు కిచెన్స్కి అయితే వచ్చేసామండి. మన భాష మన భోజనం, డీసెంట్ యాంబియన్స్, అఫోర్డబుల్ ప్రైజెస్, ఫ్రెండ్లీ స్టాఫ్. ఇక్కడ వచ్చేసి సౌత్ ఇండియన్ వెజ్ థాలీ స్పెషల్ అండి. నాన్ వెజ్లో తప్పకుండా ట్రై చేయవలసినవి పాయా సూప్, కొరమెను, తందూరి చికెన్, అలా చెప్పుకుంటూ పోతే ఎన్నో ఉన్నాయి. టేస్ట్ విషయానికి వస్తే ఏ డిష్ నన్నైతే డిసప్పాయింట్ చేయలేదు. ఇది వచ్చేసి రొయ్యల వేపుడు, అది కూడా ఆవకాయ ఫ్లేవర్. ఎంత బాగుందంటే రోటీలోకి కూడా నేను ఈ ఆవకాయనే తిన్నాను. అస్సలు మటన్ బిర్యానీ, చికెన్ బిర్యానీ అన్నీ కూడా అదిరిపోయాయి టేస్ట్. మా చిన్నోడికి మాక్టైల్స్లో ఇది చాలా నచ్చింది. దీని పేరు వచ్చేసి న్యూస్ వీడు, కాంబినేషన్ ఆఫ్ 3 ఫ్లేవర్స్, ఏంటో డిఫరెంట్ పేర్లు ఉన్నాయి. ఇక ఫైనల్గా గులాబ్ జామ్ అండ్ జున్నుతో అయితే నేను కంప్లీట్ చేశాను. అండ్ వీళ్ళ దగ్గర బ్యాంకెట్ హాల్ ఫెసిలిటీ కూడా ఉందండి. అది కూడా 300+ మెంబర్స్కి. డీటెయిల్స్ డిస్క్రిప్షన్లో ఇస్తాను, తప్పకుండా చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.